हेलो गाइस ये फ्लिपकार्टर এটা অর্ডার করছিলো বডি স্প্রে উইলস্টন সাং এতিয়া ইয়াক খুলি কিনে পেকিং খোলাচোন এটা ব্লু কালার দিছিলো এটা কি আইছে চাও সিধাকে ফালি দিয়া নেকি বাস বাস হয়ে গেল এই দিয়া চাও কি কালার আইছে ব্লুয়ে আইছে দেখোন 100 ml দিছিলো চাচোন 700 টাকা কিমান 700 699 আচ্ছা 699 মজা बस हाँ ठीक है गाइस एकदम मज़ा थैंक यू गाइस बाय बाय मार लागे एकदम वाह वाह मामा यात्रा लागे बस्तु मैं लुकाई पाओ ना आखरे यात्रा लगा मजा स्मेल ना ठीक है गाइस बाय बाय